다음 질문입니다. 냉장고를 새롭게 구입을 했는데 구입한 지 한 달 정도? 근데 브랜드 이름을 말하기 좀 그래서 어쨌든 업소용 냉장고 브랜드를 사서 사용 중인데 냉장실에 물이 자꾸 생겨요. 어떻게 해야 될까요? 이사가 와서 대답하길 직냉식은 원래 그렇다고 하는데 뭐가 문제인가요? 라고 질문했습니다. 문제는 지금 없고 지극히 정상적인 냉장고 같아요. 제가 얘기 들어봐도. 그래요? 왜냐하면 냉동 같으면 물이 안 생기는데 냉장은 물이 생길 수 있어요. 온도 설정을 아마 그쪽 사장님이 한 5도나 6도 좀 널널하게 설정했나 봐요. 그러다 보니 5도 설정해놨으면은 아마 가동될 때는 벽이가 성에가 살짝 끼었다가 온도가 떨어지고 정상적으로 작동이 되면은 자동으로 쓸 거예요.